아빠, 일어나! 안녕하세요. 아빠 일어나의 제이입니다. 저 목소리가 이상하시죠? 저 오늘 코골이 수술을 해서 목소리가 조금 이상하실 텐데 아빠가 코골이 수술을 잘했다고 레고를 사셨어요. 레고 피크닉이에요. 자, 앞에 박스를 보시면 여기 자동차 안 되어 있고요. 4209 2세 이상 만들 수 있는 거고요. 밑에 보시면 건전지로 이렇게 포함이 되어 있어요. 그리고 모터 만드는 거에 설명서가 들어있어요. 자, 이제 뜯어보도록 하겠습니다. 야! 모터 만드는 이거보다 만드는 거 이거를 이게 이거보다 이렇게 필요할 것 같아요. 모니터가 제일 마지막일 것 같아요. 자, 만들어 보겠습니다. 자, 이렇게 만들어 놨고요. 건전지를 투입해보도록 렛츠고! 자, 건전지를 넣습니다. 움직이나 하면 할인해 볼게요. 자, 얘 이름은 펌프 레이서고요. 이거를 이렇게 뒤로 하고요. 이렇게 하면 이렇게 바닥으로 이동해 보겠습니다. 안 간다.